네, 안녕하세요. 일미치과 박영현 원장입니다. 오늘부터 제가 코골이나 수면무호흡에 대한 지식들을 좀 나누고자 이런 프로그램을 시작하게 됐습니다. 코골이와 수면무호흡은 최근에 이슈화된 문제이기도 합니다. 예전에는 코골이가 있는 주변의 사람들을 보고는 오히려 건강한 사람의 어떤 표본으로 여기기도 했습니다. 아주 깊은 잠에 빠져 있는 것 같고 또 힘차게 나는 소음을 통해서 저분은 참으로 건강하신 분이구나 이렇게 생각을 했습니다. 그러나 최근에 과학적인 지식이 쌓이고 문제가 된다는 것이 점점 데이터가 쌓이면서 건강에 심각한 장애가 초래될 수 있는 질환이다라는 측면으로 받아들이고 있습니다. 과연 이것이 본질이 무엇인가 하는 측면을 좀 말씀을 드려야 되겠습니다. 코골이는 코로 들어온 공기가 기도를 통과하여 기관을 지나 폐로 잘 유입이 되게 되면 소음이 발생하지 않습니다. 코골이가 발생하지 않습니다. 코골이가 발생하는 그 과정을 보게 되면 어떤 이유로 인해서 기도를 통과할 때 잘 흐르지를 못하고 방해를 받게 되면 마찰력이 발생하게 되고 그 마찰에 의해서 주변이 연조직들이 떨림 현상이 오고 이 떨림 현상이 코 주변으로 전이가 됐을 때 상악동과 같은 뼈 안에 비어있는 공간들이 있습니다. 여기에서 공명 현상이 야기되면서 소리가 전폭되어 소음으로 나타나게 됩니다. 평균적인 그 소음으로 발표된 것으로 보면 약 86데시벨 정도의 소음으로 표현이 되는데 지하철에서 이렇게 빵 하고 열차가 들어왔을 때 그 진동과 소음에 해당하는 콜입니다. 그래서 요즘 아파트 생활을 많이 합니다만은 아파트의 그 차음 시설이 좀 부족한 데서는 아래층에서 코를 골면 위층이 울린다는 표현이 과한 표현은 아닙니다. 그 정도로 굉장한 소음을 유발하게 됩니다. 그런데 소음이 크다고 해서 상황이 악화된 거로 생각하는 이런 상식적인 어떤 상황은 사실은 이 질환의 본질하고는 상관이 없습니다. 소음은 공기가 잘 통과하지 못할 때 나타나는 현상이므로 통과하지 못함으로 인해서 나타나는 부작용이라고 할 수는 없습니다. 그러니까 소음 자체가 크기가 크냐 작으냐는 코 주변에 비어있는 공간에서 얼마나 소음이 공명되면서 정폭되냐 하는 것과 같기 때문에 말하자면 스피커의 효율성이 좋으냐 나쁘냐의 문제이므로 공기가 가로막히냐 방해를 받느냐 하는 것과는 상관이 없습니다. 그래서 일반적으로 아시다시피 코골이 소음이 크면 상황이 나쁘다라고 생각하시면 아니 되겠습니다. 오히려 소음이 작았을 때가 문제가 됩니다. 왜 그러냐 하면은 소음이 작다는 얘기는 숨 자체의 흐름 자체가 많이 약화된 상태입니다. 숨이 통과하지를 못하고 정퇴되는 순간에 가깝기 때문에 소음이 잘 발생하지 않습니다. 우리가 흔히 말하는 수면무호흡, 다시 얘기하면 들이키신 숨이 막혀서 전혀 통과하지 못할 때는 전혀 숨소리라든지 소음이 발생하지 않습니다. 그러므로 소음이 약하다는 것은 오히려 위험신호로 받아들여야 되겠습니다. 그러면은 왜 코골이나 수면무호흡을 우리가 치료해야 되냐 하는 측면을 한번 다시 다른 각도에서 살펴보겠습니다. 소음의 문제라기보다는 숨이 잘 넘어가지 않음으로 인해서 발생하기 때문에 우리 인체가 필요로 하는 최소량의 산소량이 있는데 이것이 공기가 잘 유입되지 못하게 되면 산소가 모자라게 됩니다. 산소를 고루 공급하기 위해서 부하를 받게 되며 강한 압력을 발휘를 해서 피의 흐름을 좁게 해야 됩니다. 결과적으로 봤을 때 심혈관 혹은 심내혈관에 문제가 생길 가능성이 굉장히 높다 하겠습니다. 흔히들 고혈압의 그 원인을 생각할 때 이전에는 내과적인 원인만 많이 따졌는데
최근에는 수면증, 코골이나 수면무호흡이 있는지 좀, 그리고 그때의 산소 포화도가 어떻게 되는지를 많이 조사를 하고 있습니다. 오늘 제가 말씀드리고자 하는 얘기는 코골이와 수면무호흡은 단순 소음의 문제가 아니고 소음이 발생하는 과정 중에 산소 유입이 원활치 못함으로 인해서 오는 것이기 때문에 코골이는 수면 중 산소 유입량이 저하되는 질환이다. 다시 얘기하면 산소 결핍 질환이다 라는 측면에서 접근해 주시면 고맙겠습니다. 다음 시간에는 코골이와 수면무호흡이 아시다시피 목젖을 통과하여 기도가 좁아진 이유로 인해서 발생하는지 아니면 또 다른 여러 가지 원인이 있는지를 살펴보고 그 과정을 명확하게 이해함으로 인해서 코골이 수면무호흡을 정복할 수 있는 길을 찾아 나서도록 하겠습니다. 감사합니다.